জান্নাত লোভে নয়, শুধু তোমার প্রেমে এ হৃদয় করো উতলা। বাঙালি ইসলামিক টিভি। তাকে আল্লাহর কাছে আমরা পানা চাই, কউক্কা আমিন। আল্লাহ, এমন সন্তান দাও যে সন্তানে মরার পরে কবরের পাশে গিয়ে আমরার লাগি দোয়া করে, ঠিক কিনা না? যে সন্তানে পাঁচ ওয়াক্ত নামাজ পড়িয়া দোয়া করে, যে সন্তানে আমরার লাগি কবর জিয়ারত করে, যে সন্তানে আমরার লাগি ইসালে সওয়াব করে, ঠিক না নি? কউক্কা এমন সন্তান। যাই হোক, আজকের এই মাহফিল খান আল্লাহর ওলি সরাইশা রহমতুল্লাহ আলাই এবং গ্রামর মুর্দা অকলর রুহর মাগফিরাতুর লাগি, ইসালে সওয়াবর লাগি করাই দিছে। এটা হইল সত্যিকারের ইসালে সওয়াব। আলহামদুলিল্লাহ। এই ধরনের মাহফিল হইতো না নি প্রতি বছর? আরো যদি হইতো নি? হইতো। দেখুন যান, খালি কোন যান বলে খালি সিন্নি খাইবার লাগি আইন না যান, একটু আল্লাহর ওয়াস্তে অচিন্তা একটু খানো লইয়া যান, যান, দিলো গাইট্টা যান, যান। আমরা তো দুই দিন বাদে বাইরে দুনিয়ার থেকে যাইব কি? ঠিক না নি? কউক্কা। মানুষে সাদা কাপড় পরিধান করে এই হকলর সামনে লাশ আইনা কইবা, এই মানুষটা ভালা আছলা না বাদ আছলা, এদের আমল কাজ কিলা আছিল, জিকাইবা না নি? কউক্কা। তখন সব মাইনষে কইবা, ভালা আছিল, ভালা আছিল। আর যদি হতা হয়, হালতি মার হয়, তে মাইনষে কের ভালা আছিল, কের ভালা আছিল। দুই চাইর গো কইবো ভালা আছিল, আর কইলে কইবো, "দূর, কের ভালা আছিল, কের ভালা আছিল।" কইতা নাই, কউক্কা। আল্লাহু আকবার। একটু আল্লাহরে ডরাউক্কা, আল্লাহরে ভয় করউক্কা। আল্লাহরে যদি ডরায়, তাহলে এই মানুষর সব গুনাহ আল্লাহ মাফ করে দিবা। সুবহানাল্লাহ। আল্লাহর ডর ভয় অন্তরখানো আল্লাহ আমরারে ঢুকাই দেউক্কা, যে কোন হালতে আমরার মউত হইব, ভালা হালত হইব না বাদ হালত হইব না, হইব না, এই ইমান ছাড়া হইব। অউ যে একটা ডর ভয় আছে, অউ ডর ভয় খান যদি আমরার অন্তরো থাকে, ইমান লইয়া যাইতাম পারমু। আর ই ডর ভয় খানও যদি ছাড়ি দে, তাইলে বেঈমান হইয়া মারা যাইমু। কউক্কা নাউজুবিল্লাহ। নাউজুবিল্লাহ। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। দুরূদ শরীফ পড়ুক, আল্লাহুম্মা সাল্লি আলা লোভে নয়, শুধু তোমার প্রেমে এ হৃদয় করো উতলা। বাঙালি ইসলামিক টিভি।